Mahadev, Har Har Mahadev. Shambho Shankara నమ శివాయ, సాంబ సదా శివ నమ శివాయ, శివ శివ శంకర నమ శివాయ, హర హర శంకర నమ శివాయ, నమ పార్వతీపతే నమ మహాదేవ. శంభో శంకర. సరిగ్గా వచ్చిందా? వంకరగా ఏమైనా ఉందా? సరిగ్గా వచ్చిందా? వంకర అటువైపు అటు. కృషి అంత సరిపోతుంది. ఫస్ట్ మీరు పెట్టలేదు, అక్కడ పెట్టారు, వచ్చింది. గుర్తొచ్చింది. మీరేం పెట్టారు నాకు తెలియక నేను వచ్చానని చెప్పాడు. మీరు అక్కడ ఏం పెట్టారో అది అందరినీ చూడండి ఆయన, అందరి పనులు చక్కగా జరగాలి చేసి అందరినీ కూడా ఆనందపరచు. కూర్చోండి, కూర్చోండి. ఓం గోవిందాయ నమః. అందరికి ఆచమనం చేయించు. ప్లేట్ ఒకటి తీసుకొని ఇదిగో అందరికి చేయించు. అందరికి ఎదకొచ్చింది, ఎదకొచ్చింది. ఒక పువ్వు పెట్టింది. ఇదిగో. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః. ఓం లక్ష్మీనారాయణాయ నమః, ఓం ఉమామహేశ్వరాయ నమః, ఓం వాణీ హిరణ్యగర్భాయ నమః, ఓం హరింద్రదేవశేషాభ్యాయ నమః, ఓం సమస్త దేవతాభ్యో నమః. ఏదే భూమాక ఏతేషాం మమ వృద్ధేన బ్రహ్మకర్మ సమారభే. ఓం మయో భారత దక్షయ ద్వారా శ్రీ పరమేశ్వర పరమేశ్వరి హర హర మహాదేవ శంభో శంకర పార్వతీపతయే నమో నమః. గణాధిపతయే నమః. సుముఖజేకదంతస్య కపిలోకజగన్నః లంబోదరజ వికటో విఘ్నరాజో వినాయకः ధూమకేతు గణాలక్ష్యः పారచేంద్రో గజానः వక్రతుండం యరంభో స్కందమూర్ధः. ఓం శ్రీ మహాగణాధిపతయే నమః. మహా అగరబత్తి స్టాండ్ చెప్పు. ఇంకోటి అమ్మా. ప్లేట్లో అక్షంతలన్నీ విఘ్నేశ్వరుడు. సాక్షాత్ దీపం దర్శయామి. హర హర మహాదేవ శంభో శంకర. దీపం పెట్టాక నైవేద్యం పెట్టినాను. కుడుములు తీసుకొచ్చాను కదా. ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి. ఓం గం గణపతయే నమః. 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 ఓం ప్రణయ స్వాహ, ఓమనయ స్వాహ, వేదయ స్వాహ, ఉదరయ స్వాహ, సమనయ స్వాహ, బ్రహ్మణే స్వాహ. ఓం శ్రీ మహాగణాధిపతయే నమః. అవసరార్థం గుడులు నివేదన సమర్పయామి. శక్తానుసార నివేదన సమర్పయామి. ధూపదీప నివేదనానంతరం ఆనందకర్పూర నీరాజనం దర్శయామి. ఆనందకర్పూర నీరాజనం గరికంట పట్టుకోవట్లా. ఇక్కడ పెట్టు కనబట్లే. అటుపక్కకి పెట్టారండి. ఆ పక్క వెళ్ళిందా? ఆహా. పరమేశ్వర తండ్రి నాయన వస్తే ముకుంద గోవింద ఏడుకొండవాడ వెంకటరమణ హర హర మహాదేవ. అందరికీ కొంచెం కొంచెం కుంకుమ ఇచ్చేయమ్మ. ఇట్లా సాటి. క్రియాశక్తి జ్ఞానశక్తియే నమః. శాంతదివితా కళానందాయ నమః. శివమయాయ నమః. శివప్రియాయ నమః. శివార్థరూపిణ్యే నమః. సర్వగాయ నమః. సుందర్యే నమః. సౌందర్యే నమః. సౌమ్యాయ నమః. సచ్చానందరూపిణ్యే నమః. పరాపరాయ నమః. బాలాయ నమః. బాలాయ నమః. త్రిపురాయ నమః. కుండల్యే నమః. శివాయ నమః. రుద్రాణ్యే నమః. విజయాయ నమః. సర్వాయ నమః. శరణ్యే నమః. సర్వేశ్వరాయ నమః. భువనేశ్వరే నమః. కళ్యాణే నమః. శూరణ్యే నమః. శాంతాయ నమః. కామరూపిణ్యే నమః. మహాదిపురసుందరే నమః. మాలిన్యే నమః. మనోజ్వరాయ నమః. మహేశ్వరే నమః. మాతంగే నమః. శివకామ్యే నమః. సీతాత్మికాయ నమః. కామాక్షే నమః. మీనాక్షే నమః. సర్వసాక్షిణ్యే నమః. అందరి పనులు మంచిగా జరగాలనేసి గౌరీదేవికి అన్ని అందరికి అందరికి శుభాలు జరగాలని. ఒక్కొక్కరు లైన్ గా పసుపు వేయండి ముందు వచ్చి. లైన్ గా లైన్ కొంచెం కొంచెం కొంచెం. అన్ని. त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिदबन्धनात् मोक्षो मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिदबन्धनात् मोक्षो मोक्षीयमामृतात्। हरिः ॐ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिदबन्धनात् मोक्षो मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनात् मोक्षो मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मोक्षीयमामृतात्। मोक्षीयमामृतात्। उर्वारुकमिव बन्धनात् मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मोक्षो मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मोक्षीयमामृतात्। मोक्षीयमामृतात्। ॐ। పాల పెరిగింది. యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ వందనాత్ పాలేసుకొని ఇటు వచ్చేయండి. అమృతాత్. ఓం త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ వందనాత్ ముక్షోముక్షీయమామృతాత్. ఓం త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం. ఓం నమ శివాయ. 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 నమ శివాయ. ఓం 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 నమ శివాయ. అట్లా కాదండి, ఇటు నుంచి తేనె వేయండి, అటు నుంచి పెరుగు వేయండి, అట్లా రెండు ఈక్వల్గా అయిపోతుంది. ఇటు వచ్చి తేనె వేసేయడం, అటు వచ్చి పెరుగు వేసేయడం బాగుంటుంది. అలాగా అందరిది అవుతుంది. అటు పోసిన వాళ్ళు ఇటు రండి, ఇటు పోసిన వాళ్ళు అటు వెళ్ళండి, రెండు పోసినట్టుగా ఉంటుంది. నాగేంద్రహారాయ త్రిలోచనాయ భస్మాంగరాగాయ మహేశ్వరాయ నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నకారాయ నమః శివాయ. మందాకినీ చందన సలిల చర్చితాయ నందీశ్వర ప్రమదనాద మహేశ్వరాయ మందారి వదనారవింద సూర్యాయ దక్షధరణాసకాయ శ్రీనీలకంఠాయ వృషధ్వజాయ తస్మై శ్రీకారాయ నమః శివాయ. వశిష్ఠ ఇక వేళ మధ్యలో నుంచి ఏమే వెళ్ళొచ్చు ఇలాగ. బ్రహ్మమురారి సురార్చితలింగం. అక్కడ పెట్టేది చెక్కలు లక్కీ లక్కీ పెట్టుకోండి. సరే, ఇంకోటి వెలిగించి ఇంకో రెండు వెలిగించాలి. రెండు కలిపి రెండు మనం బయలుదేరుతాం. నూనె పోయి రా నూనె పోసి.